సో ఈ రోజే కదా మాతాజీ ఇది ఇనిషియేషన్ ఈ రోజా రేపా? ఇవాళే ప్రభుజీ. వెరీ ఎక్సలెంట్. సో తెలుగు నుంచి ఐ థింక్ 7 4 ప్రభుజీ, 4. 4 మెంబర్స్. ఎవరెవరు? రవికుమార్ ప్రభుజీ 7 PM అడ్మిన్, ఓకే, ఇంకా ఆర్య వెంకటరాజ్ ప్రభుజీ, మోహన్ రావు ప్రభుజీ, వాణికుమారి మాతాజీ. ఎక్సలెంట్ ఎక్సలెంట్. సో చాలా చాలా సంతోషంగా ఉంది అసలు వాళ్ళకందరికీ కూడా ఇనిషియేషన్ అవుతుందని. మీరందరూ కూడా వీళ్ళంత త్వరగా ఇనిషియేషన్ తీసుకోవాలని మనస్ఫూర్తిగా ప్రార్థిస్తున్నాను. అట్ ది సేమ్ టైం గురువు గారైన హై హోలీనెస్ జపతాక్ మహారాజుల వారి పాదాలకి నా శతకోటి వందనాలు. అతని కరుణా హృదయం వల్లనే ఇంతమందికి ఇనిషియేషన్ జరుగుతోంది. ఐ థింక్ ఓవరాల్ గా మ్యాంగ్లూర్ నుంచి 80 మందికి ఏమవుతుంది కదా మాటది ఇనిషియేషన్. 70-80 మెంబర్స్కి ఏమవుతుంది. చాలా పెద్ద నంబర్ ఇది. అది ఫస్ట్ టైం ఇస్కాన్ మ్యాంగ్లూర్ నుంచి ఇంతమందికి ఇనిషియేషన్ అవుతుంది. సో మిగతా వాళ్ళకి ఎవరికైతే ఇంకా ఇనిషియేషన్ కాలేదో మీరు మనసు చిన్నది చేసుకోవద్దు, లౌల్యం పెట్టుకోండి. ఎందుకంటే భగవంతుడు శ్రీమద్ భాగవతంలో చెప్తారు, 2 ఉండాలి ఎవరికైనా భక్తిలోని పురోగతి సాధించాలంటే 2 విషయాలు ఉండాలి. ఇది ఒక దారం లాంటిది. ఆ దారానికి చాలా అంటే టెన్షన్ అంటారు, అంటే బిగుసుకొని ఉంటేనే ఆ దారానికి వాల్యూ ఉంటుంది. ఇప్పుడు ఏదైనా మ్యూజికల్ ఇన్స్ట్రుమెంట్ చూడండి, ఫర్ ఎగ్జాంపుల్ వీణా కానీ, వయలిన్ కానీ, గిటార్ కానీ, ఆ తీగలు టెన్షన్లోని బాగా గట్టిగా ఉంటేనే దాంట్లో మ్యూజిక్ వస్తుంది. అదే లూజ్గా ఉన్నదని అంటే దాంట్లో మ్యూజిక్ రాదు. సో ఆ దారానికి 2 ఎండ్స్, సో ఆ సిరలు. సో పైనది ఏంటి అని అంటే, పైన శిర భాగం ఏంటి అని అంటే లౌల్యం. నాకు భగవంతుడు కావాలి, ఇనిషియేషన్ నాకు కావాలి, నేను గోలోకానికి వెళ్ళాలి అనేది ఒక లౌల్యము, ఆ దృఢమైన ఇచ్ఛ, కోరిక. భౌతికమైన కోరికలు చాలా పెట్టుకున్నాం మనం, ప్రతిదానికి మనం ఇచ్చలు పెట్టుకొని ఉంటాం. కానీ ఆధ్యాత్మికమైనది ఆ లౌల్యం అనేది ఉండాలి. అండ్ రెండో శిర దాని ఏంటి అని అంటే, నన్ను నేను అధమంగా చూసుకోవాలి. నేను దానికి అర్హుణ్ణి కాను, కానీ నాకు అది కావాలి. అర్హుణ్ణి కాను, అది నిజంగా మనం అర్థం చేసుకోవాలి, మనం అర్హులం కాదు అని. జస్ట్ ఊరికనే పైన పైన సూపర్ఫిషియల్ గా నేను అర్హుడిని కాదు అని అనుకునేది కాదు. మనం చేసిన పాపాలు, మనం అసలు చేసే భక్తి, అసలు మనం ఏం భక్తి, అసలు కొన్ని నా సంగతి తీసుకున్నాం, ఏం భక్తి చేస్తున్నానండి. సో జస్ట్ చాంటింగ్ చేయడం అనేది అది చాలా మంది చేస్తున్నారు, 100 మంది చేస్తున్నారు జపం. నిజంగా అటెంటివ్ గా చాంటింగ్ చేస్తున్నాను, భావంతో ప్రేమతో చాంటింగ్ చేస్తున్నాను, లేకపోతే కనీసం నిష్ఠతోనైనా చేస్తున్నాను, లేకపోతే రుచితోనైనా చేస్తున్నాను, అదంతా కాకపోయినా కనీసం శ్రద్ధ పెట్టైనా చేస్తున్నాను. ఆన్సర్ వచ్చేస్తుంది, శ్రద్ధ కూడా లేదు. ఇంతకు ముందు అయితే కనీసం జపం చేసేటప్పుడు ఎలాగుండేవాడిని అంటే, మాలలు అయితే అయిపోయింది అది, కానీ ఎలా అయ్యేది, బైక్ లో డ్రైవ్ చేస్తున్నప్పుడు జపం చేసేవాడిని, లేకపోతే కారు డ్రైవ్ చేస్తున్నప్పుడు జపం చేసేవాడిని, లేకపోయిందా ఎలాగైనా ట్రైన్ లోనో ఫ్లైట్ లోనో ఎక్కడో దగ్గర కూర్చున్నప్పుడు జపం చేసేవాడిని. అది దానివల్ల ఏమవుతుందని అంటే, అసలు ఇంట్రెస్ట్ అవంతా కూడా ఉండదు, మన ఫోకస్ అంతా ఇంకా దేని మీద ఉంటుంది. ఆ రకంగా జపం చేస్తూ ఉంటాం. సో భగవంతుడు నాకు బహుశా ఈ యాక్సిడెంట్ చేయించింది కూడా నాకు ఇంట్రెస్ట్ లేకుండా జపం చేస్తున్నాను, కొద్ది రోజులు కుదుటిగా జపం చేయాలి. ఇప్పటిదాకా ఏంటి అని అంటే స్టిక్కర్ పెట్టుకొని జపం చేసేవాడిని. ఎందుకు, జపమాల పెట్టుకొని నేను బైక్ కానీ కార్ కానీ డ్రైవ్ చేయలేదు కాబట్టి టిక్కర్ పెట్టుకొని జపం చేసేవాడిని. ఆ ట్రాఫిక్ వాటన్నిటిలోని అయిపోయేది టకటగా, ఆఫీస్కి చేరే లోపల 32 మాలలో అయిపోయేది. ఇప్పుడు ఏంటి అని అంటే అలా చేయలేము, దానికోసమని జపమాల పెట్టుకోవాలి. ఎలాగో పడుకోను ఉన్నాను, ఇంకేం పీకే పని ఏముంటుంది, జపమాల పెట్టుకున్నాను. కుడి చేయి పని చేయదు కాబట్టి ఎడం చేత్తో చేస్తున్నాను. సో కాబట్టి ఇప్పుడు ఏంటి అని అంటే తెలుస్తోంది, 32 మాలలు అంటే చాలా టైం తీసుకుంటుంది. ఎందుకు, ఫోకస్ పెట్టాలి, కనీసం శ్రద్ధైనా పెట్టాలి కదా. ఇంతకుముందు అయితే శ్రద్ధ కూడా ఉండేది కాదు, ఇప్పుడు కనీసం శ్రద్ధ పెట్టాలి. చేతిలో మాల ఉంది, జపం చేయాలి కాబట్టి శ్రద్ధతో చేయాలి. అది కాకుండా ఎప్పుడైతే ఈ ఫిజియోథెరపిస్ట్ వచ్చి వేళ్ళు నొక్కుతూ ఉంటారో అప్పుడు భగవంతుడు గుర్తొస్తారు.
కాబట్టి గట్టిగా ఆర్తనాదాలు వేసుకుంటూ కృష్ణ గోవింద అనుకుంటూ అరుస్తూ ఉంటాను. కొన్ని రోజులు అలా అరిచాను. దాని తర్వాత అనిపించింది జపమాల పెట్టుకొని జపం చేస్తే ఇంకా బెటర్ ఆ టైంలోనే. సో దట్ యాక్చువల్గా జపము అనేది కూడా కలియుగంలోని నామ సంకీర్తన అనేది ఇంపార్టెంట్. సంకీర్తన అనేది ఎప్పుడవుతుంది అని అంటే ఒకరికంటే ఎక్కువ మంది భక్తులు కలిసి జపం చేస్తే దాన్ని సంకీర్తన అంటారు. కానీ నాతో పాటు ఇక్కడ ఎవరు ఉండరు ఆ టైంకి. కాబట్టి కనీసం గట్టిగా మనం జపం చేయాలి. ఎవరైతే సంకీర్తన చేయలేరో వారు కనీసం గట్టిగా జపం చేస్తే అది సంకీర్తన కిందకి కన్సిడర్ కావచ్చు. ఎందుకంటే రెజనేట్ అవుతుంది. చుట్టుపక్కల ఉండే కీటాణులు అవన్నీ కూడా మన మాటకు రెజనేట్ అవుతాయి. సో దానివల్ల అది కూడా సంకీర్తన కింద కన్సిడర్ చేయొచ్చు. గట్టిగా జపం చేస్తూ దాన్ని మనం జపం చేసింది శ్రద్ధగా వినగలిస్తాం. సో కాబట్టి ఆ రకంగా థెరపీ జరుగుతున్నంతసేపు, ఫిజియోథెరపీ జరుగుతున్నంతసేపు జపం కొద్దిగా చేస్తూ ఉంటే 4 మాలల దాకా అవుతాయి. నాకెందుకు అనిపించింది అది అన్నిటికంటే ఉత్తమమైన జపం నా జీవితంలో చేసినది అది. ఎందుకనంటే ఆ నొప్పితోని కళ్ళల్లో కొన్నిసార్లు నీళ్ళు వచ్చేస్తూ ఉంటుంది. గట్టిగా జపం చేస్తూ ఉంటాం. ఆయన నొక్కినప్పుడు అరుపులు వస్తూ ఉంటాయి. ఆ అరుపులతో పాటు కృష్ణనామం ఎప్పుడైతే వెళ్తుందో అది భగవంతుడు మన భావాన్ని చూస్తారు. యాక్చువల్గా నేను కృష్ణుడి కోసం ఏడవట్లేదు, నా శరీరం కోసం నేను ఏడుస్తున్నా. కానీ ఆ ఏడ్చేది కూడా ఎలా అనిపించేస్తుంది అంటే భగవంతుడి కోసం ఏడ్చినట్టుగా భగవంతుడు ఫీల్ అవుతారు. కాబట్టి బహుశా భగవంతుడు ఆ నొప్పితోని వచ్చేసి ఉంటారు కూడా, నేనే చూసుండడు ఆ నొప్పి వల్ల. సో ఆ రకంగా జపం చేయగలగాలి. సో ఇంతకాలం నేను చేసిన జపం యాక్చువల్గా పనికిరాని జపం నేను చేసింది. ఏదో భగవంతుడు దాంతో సాటిస్ఫై అయిపోతున్నారు కానీ యాక్చువల్గా పద్ధతి పూర్వకంగా నేను జపం చేయలేదు. సో ఒకటేంటి అని అంటే మనము లౌల్యం అనేది ఉండాలి. రెండోది ఏంటి అని అంటే మనం దానికి అర్హులం కాదు అనే విషయాన్ని మనం తెలుసుకోవాలి. జస్ట్ చెప్పుకోవడం కాదు. ఈ రెండు ఉన్నది అని అంటే మాత్రం దానికి ఆ తాడుకి టెన్షన్ అనేది వస్తుంది, ఆ దారంకి టెన్షన్ అనేది వస్తుంది. కేవలం అంటే కేవలం దీన భావనతో ఉండే వాళ్ళకి మాత్రం. అందుకోసం భగవంతుడిని దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. సో ఈ రకంగా భగవంతుడిని దీనబంధు అని అంటారు. దీనబంధు అంటే ఏంటి అని అంటే దీనులకి బంధు. దీనులకు ఎవరు ఉండరు, డెస్టిట్యూట్స్. ఎవరైతే బయట దారిలోని అడుక్కునే వాళ్ళు ఉంటారో వారికి ఎవరు ఉండరు కాబట్టి వారు అడుక్కునేదానికి వస్తారు. సో ఆ రకంగా ఎవరికైతే నాకు ఎవ్వరూ లేరు, ఇంకా ఎవరు లేరు అని అంటే చుట్టాలందరూ ఉండొచ్చు, తల్లిదండ్రులు ఉండొచ్చు, కానీ వారికి మనశ్శాంతి కోసం అని ఇంకెవరు లేరు అని ఎప్పుడైతే తెలుసుకుంటారో, ఎప్పుడైతే వారి కష్టాలకి ఇంకెవరు కూడా వారు సహాయం చేయలేరు, వారి కష్టానికి కేవలం భగవంతుడు మాత్రమే సహాయం చేయగలరు అని ఎప్పుడైతే జనాలు తెలుసుకుంటారో అప్పుడు వాళ్ళు దీనులు అవుతారు. వారు ఏమీ చేయలేరు. ఏమీ చేయలేనప్పుడు వారు భగవంతుడి మీద ఆశ్రయపడతారు. ఆ ఆశ్రయపడినప్పుడు బాధతోని స్వామి నువ్వు ఒక్కరివే చేయగలవు, అలాంటిది నేను నీ మీద మాత్రమే ఆశ్రయపడుతున్నాను, నాకు మీరు తప్పించి నాకు వేరే గతి లేదు, అన్యథా శరణం నాస్తి త్వమేవ శరణమమ. అన్యథా శరణం నాస్తి అనేది కేవలం మాటల్లో చెప్పుకోవడానికి, శ్లోకాల్లో చెప్పుకునేదానికి కాదు. నిజ జీవితంలో ఎప్పుడైతే మనం దాన్ని పాటించగలమో, భగవంతుడు తప్పించి, కృష్ణుడు తప్పించి మనకి వేరే గతి లేదు. నేను దేనికి చేతకానివాడిని, నావి ఎన్ని నేను ప్లాన్ చేసినా సరే కూడా అన్ని విఫలమే అవుతున్నాయి. సో మనుష్య జనమ పాయో హరినామున జపియో. సో ఈ రకంగా నేను మనిషి జన్మం తీసుకున్నాను, కానీ హరినామాన్ని జపించలేకపోతున్నాను. హరి హరి విఫలే జన్మ. సో నా జన్మమే విఫలమైపోయింది. నేను ఎన్నో ప్లాన్ చేశాను, ఎంతో అనుకున్నాను, ఇలా చేద్దాము, అలా చేద్దాము, ఈ రకంగా నేను కోటీశ్వరుడిని అయిపోతాను, ఈ రకంగా నేను సమృద్ధవంతుడిని అవుతాను, ఈ రకంగా నా ఫ్యామిలీని నేను సంతోషపెట్టగలుస్తాను, సుఖపెట్టగలుస్తాను, అన్నీ అనుకున్నాను. కానీ ఏది సక్సెస్ఫుల్ కాలేదు. ఏది సక్సెస్ఫుల్ కాలేదు కాబట్టి నాకు ఒకటి అర్థమైంది, ఈధర్ నా ప్లానింగ్ లో లోపం ఉంది, లేకపోతే నా ఎగ్జిక్యూషన్ లో లోపం ఉంది, లేకపోయిందా
అసలు నా చేతిలోని ఏది లేదు. సో మూడోది నాకు ఎందుకో కరెక్ట్ అనిపిస్తుంది, నా చేతిలో ఏది లేదు, ఉన్నదంతా మీ చేతిలోనే ఉన్నది. మరి అలాంటప్పుడు నేను ప్లానింగ్ చేసి కూడా సరైంది కాదు. నేను మీకోసం ప్లానింగ్ చేస్తాను. మీకు నేను ఎలా సేవ చేసుకోగలను, మీకు నా దగ్గర ఉండే ఆ తక్కువ కొద్దిపాటు నా శక్తితోని సామర్థ్యంతోని నేను మీకు ఏ రకంగా నేను సేవ చేయగలను, మిమ్మల్ని ఏ రకంగా నేను సంతృప్తి పరచగలను, నా గురువుని ఏ రకంగా సంతృప్తి పరచగలను, అది మన చేతిలో ఉంది. గురువు మనకు చెప్పింది ఏంటి? జపం చేయమని చెప్పారు, సంకీర్తన చేయమని చెప్పారు, పుస్తక వితరణ చేయమని చెప్పారు, వీలైనంత మందికి హరినామాన్ని పంచమని చెప్పారు. ఏదో నా వల్ల అయిన ఆ కొద్దిపాటు ఉడత సహాయాన్ని చేస్తాను. దానికోసమని పెద్ద పెద్ద గురువులు ఉన్నారు. నేను వారి ముందు అది ఏంటి, తాతకి దగ్గులు నేర్పించడం అన్నట్టుగా వారి ముందు నేను ఏమీ చేయలేను. వారి ముందు నేను చేసే ఆ చిన్నపాటు సేవ కూడా అసలు నిజం చెప్పాలంటే పనికిరాని సేవ అది. కానీ భగవంతుడు స్వల్పమప్యస ధర్మస్థ త్రాయతే మహతో భయాత్, కొద్దిపాటు మనం చేసినా దానికే సంతృప్తి పడిపోతారు. దానికే అతను గొప్ప నుంచి గొప్ప విపత్తి నుంచి మనల్ని కాపాడుతారు. కాబట్టి మనం మనకి తోచినది ఆ కొద్దిపాటు సేవైనా మనం చేసుకో, భగవంతుడు దానికే సంతృప్తి పడిపోతారు. సో కాబట్టి ప్రతి ఒక్కరూ కూడా ఈ లౌల్యం పెట్టుకోండి. అండ్ అట్ ది సేమ్ టైం దీన భావన పెట్టుకొని ఉన్నాము అని అంటే భగవంతుడు ఖచ్చితంగా మనకందరికీ కూడా అవకాశాన్ని ఇస్తారు. నేను మనస్ఫూర్తిగా కోరుకునేది ఇప్పుడు ఉండే 40 మందికి 40 మంది కూడా ఇనిషియేషన్ తీసుకోవాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. నెక్స్ట్ వీలైనంత త్వరలోని క్లాసులు అటెండ్ అయ్యే వాళ్ళు, శ్రీమద్ భాగవతం, భగవద్గీత లాంటి క్లాసులు వినేవాళ్ళు, చెప్పేవాళ్ళు ప్రతి ఒక్కరు కూడా జస్ట్ కొత్త వాళ్ళు ఎవరైతే మొట్టమొదటిసారిగా ఈ భగవద్గీత భాగవతం వింటున్నారో వాళ్ళని మినహాయించి కనీసం ఎవరైతే ఒక 6 నెలలుగా వింటున్నారో వాళ్ళు, నేను మనస్ఫూర్తిగా కోరుకునేది ఏంటి అని అంటే వారందరూ కూడా ఇనిషియేషన్ తీసుకోవాలి అని నేను మనస్ఫూర్తిగా కోరుతున్నాను. మీరందరూ కూడా ఆ భావన పెట్టుకొని ఉండండి. వస్తుంది రాదు అదంతా తర్వాత విషయం, కానీ మనసులో మాత్రం అది పెట్టుకొని ఉంచండి, మనకి ఇనిషియేషన్ కావాలి అని. సారీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఎస్ మాతాజీ, కోర్స్ ఇచ్చాను మాతాజీ, ఎంతసేపు చూసుకోలేదు. యా, సో మనకి ఇప్పుడు ఎక్స్ప్లెనేషన్ సెకండ్ దీని నుంచి కదా మాతాజీ? అవును ప్రభుజీ, 2nd నుంచి 7th దాకా రీడ్ చేసేసాం. ఓకే, 3వ స్కందం 18వ అధ్యాయం. రెండవ శ్లోకం. దదర్శతత్రాభిజితం ధరాధరం ప్రోన్నీయమానా విమగ్రదంశ్రయా ముష్ణంతమక్షణా స్వరూచోరుణశ్రియా జహాసచారహో వనగోచర మృగః. అంతా చదివేశారు కదా మాతాజీ? చదివేశాం ప్రభుజీ. హరే కృష్ణ. Translation. He saw there the all-powerful personality of Godhead in his born incarnation, bearing the earth upwards on the ends of his tusks and robbing him of his splendor with his reddish eyes, the demon law. Oh, an amphibious beast. So ఇప్పటిదాకా జరిగింది ఏంటి అని అంటే ఫైనల్ గా దితీదేవి యొక్క భయాన్ని తొలగిస్తూ అతని భర్త చెప్పారు, ఏ దేవీ దేవత ఇది ఏ బ్రాహ్మణుల యొక్క శాపము తగలలేదు మన పుత్రులకి,
సో వారికి ఏంటి అని అంటే వారు ఈ రకంగా ఆల్రెడీ సనక సనందాదుల చేత శాపగ్రస్తులయ్యి భూలోకంలోని వారి జన్మం తీసుకోబోతున్నారు. సో పెద్ద అన్నయ్య పేరు హిరణ్యకశిపు, తమ్ముడి పేరు హిరణ్యాక్ష. హిరణ్యకశిపుకి హిరణ్యాక్షకి మృత్యు అంటే భయమే లేదు. వారు ఆకాశం వలె అంత విశాలకాయంగా ఉన్నారు ఇద్దరు. సో హిరణ్యాక్షుడికి ఎంత మదం ఎక్కుంటుందని అంటే అతను ఏకంగా వరుణదేవుడు యొక్క స్థలానికి వెళ్ళిపోయి అతన్ని ప్రార్థిస్తారు. అది కూడా చాలా వెటకారంగా ప్రార్థిస్తారు. స్వామి, మీరు చాలా శక్తివంతులు, మీరు నాతో యుద్ధం చేయవలసిందిగా నేను ప్రార్థిస్తున్నాను. మీరే అన్నిటినీ కూడా మీరే కాపాడుతూ ఉంటారు, మీరు నాతో యుద్ధం చేస్తే బాగుంటుందని. వరుణదేవుడు కూడా చాలా శక్తివంతులు, కానీ అట్ ది సేమ్ టైం అతను చాలా చాలా వివేకవంతులు కూడా. అయినా నాతో యుద్ధం చేసి ఏం చేస్తావు? నీ శక్తి సామర్థ్యానికి సరైన వారు ఒకరే ఒకరున్నారు. ఆ త్రిలోకనాథుడు, భగవంతుడు, ఆ జగన్నాథుడు, ఆ గోవిందుడు, ఆ కృష్ణుడు ఒక్కరే నీతో యుద్ధం చేయగలరని. కానీ మూర్ఖుడైన హిరణ్యాక్షుడికి తెలియదు, కృష్ణుణ్ణి లేక నారాయణ్ణి అజిత అని అంటారు. అతన్ని ఇంతదాకా గాని ఇక మీదట గాని ఎవ్వరూ కూడా ఓడించలేరు. ఇంగ్లీష్ లోని ఇన్విన్సిబుల్ అంటారు. అతను ఎవరి చేత ఓడింపబడదు. ఎందుకు అనంటే అతను భగవాన్, అన్ని శక్తుల్లోని సంపూర్ణుడు. అతన్ని యుద్ధంలోని ఎవరు ఓడించలేరు. కానీ అట్ ది సేమ్ టైం ఆయన్ని కట్టిపడేయచ్చు కూడా. దుర్యోధనుడు కృష్ణుడిని కట్టిపడేద్దాం అనుకున్నారు ఇనప సంకెళ్లతో. ఏమైంది? సంకెళ్ళన్నీ తెగిపోయాయి. దుర్యోధనుడు ఆ సంకెళ్ళన్నీ దుర్యోధనుడి మీద వచ్చి పడ్డాది. దుర్యోధనుడు బంధించలేకపోయాడు. ఎంతో మంది సైన్యం ఉన్నారు, ఎంతో మంది బలగం ఉన్నారు, ఏం చేయలేకపోయారు. కృష్ణుడిని కనీసం తాకని కూడా తాకలేకపోయారు. కానీ అదే కృష్ణుడు యశోదామాత ద్వారా పరిగెత్తించి మరి యశోదాదేవి కృష్ణుడిని పట్టుకొని, కృష్ణుడు కళ్ళల్లో నుంచి నీళ్లు వస్తూ అతను కళ్ళ నీళ్ళని చేత్తోని తుడుచుకుంటూ ఉంటారు మాటి మాటికి. రుదంతం ముహుర్నేత్ర యుగ్మ మృజంతం కరాంభోజ యోగ్మేన శతంక నేత్రం. సో ఈ రకంగా చేతులతోనే అతని కళ్ళని తుడుచుకుంటూ ఉంటే ఆ చూడ చక్కనైన ఆ సన్నివేశం ఎంత ముద్దుగా ఉన్నారు అంటే, కృష్ణుడు ముష్చుంబితం బింబరకాధరం నే మనస్య విరాస్తాం ఆలం లక్షలాభ్యాయ్. ఎంత అందంగా ఉంటారంటే అసలు ఆ జుట్టంతా కూడా, వెంట్రుకలవంతా, ఆ లలాటాలంతా కూడా బుగ్గలకు తగులుతూ ఉంటుంది. చేతులతో కళ్ళు తుడుచుకుంటూ ఉంటారు. ఎంత అందంగా ఉంటుందంటే ఇది అంత చిన్ని కృష్ణుణ్ణి యశోదాదేవి తాడులు తీసి కట్టేస్తారనమాట. అంత అందంగా ఉంటారు అసలు. కానీ అప్పటికి యశోదాదేవి చాలాసేపు దాకా ప్రయత్నిస్తూ ఉంటారు తాడుతో కట్టేద్దామని, కానీ కట్టలేకపోతారు. ఎందుకు కట్టలేకపోతారు? కడదామని ప్రయత్నిస్తుంటే తాడు చిన్నదైపోతుంది. మళ్ళీ తాడు తీసుకొని వస్తారు, కడదామని అనుకుంటే తాడు చిన్నదైపోతుంది. ఆఖరికి ఇంట్లోని తాళ్ళు ఇంకా ఎక్కడున్నాయంటే తాళ్ళు లేవని అంటారు. అప్పుడు యశోదాదేవికి అనిపిస్తుంది అనమాట, ఏంటి మనం గొల్లవాళ్ళం, మన ఇంట్లోని తాళ్ళు లేకపోవడం ఏంటి? ఆవును కట్టేదానికోసం మనం తాళ్లే కదా ఉపయోగిస్తాం, తాడులు లేకపోవడం ఏంటి, అయిపోవడం ఏంటి తాళ్ళు మన ఇంట్లోని? అప్పుడు కృష్ణుడి దగ్గరికి వెళ్ళి చెప్పేసరికి కృష్ణుడే అంటారు, అమ్మా తల్లి, ఎందుకు అంత నువ్వు బాధపడిపోతావు? ఏది తీసుకోరా ఆ తాడుని, నేనే కట్టుకుంటానంటారు. ఆ రెండు తాళ్ళని లాగి అప్పుడు అతనే కట్టేసుకుంటారు. సో ఆ నాభికి నా నమస్కారం, ఆ దామోదరుడి యొక్క నాభికి నా నమస్కారం, అతని చరణాలకు నా నమస్కారం, ఆ చరణ ధూళికి నా నమస్కారం, అతను నడయాడిన ఆ బ్రజ భూమికి నా నమస్కారం, ఆ బ్రజ మట్టికి నా నమస్కారం, అక్కడ సేవ చేసుకున్న గోపికలకి నా నమస్కారం, గోప బాలులకి, వారందరి పాదాలకి నా నమస్కారం. ఆ ద్విజ పత్నులు ఎవరైతే కృష్ణుడి కోసం అని ఆహారం వండి తన భర్తతోని కూడా ఆఖరికి కొట్లాడి ముందు కృష్ణుడికే ప్రసాదం, ఇది భోజనం పెట్టాలి, ఆ భోగాన్ని ముందు కృష్ణుడికే ఇవ్వాలి అని చెప్పిన ఆ బ్రాహ్మణోత్తముల యొక్క భార్యలు,
ఆ బ్రాహ్మణ పత్నులకి వారి పాదాలకు నా నమస్కారాలు, ఆ యమునా నదికి నా నమస్కారం, ప్రజభూమికి సంబంధించిన ప్రతి ఒక్కటి, అక్కడ చిన్న చిన్న మొక్కలు, అక్కడ ఈగలు, దోమలు, ప్రతి ఒక్క దానికి నా నమస్కారం. సో ఆ రకంగా కృష్ణుణ్ణి ఎవరూ కూడా ఓడించలేరు. ఈ విషయం తెలియని ఆ మూర్ఖపు ఆ హిరణ్యాక్షుడు వెళ్ళి ఇప్పుడు కృష్ణుణ్ణే, ఆ భగవంతుణ్ణే ఎవరైతే వరాహ రూపం తీసుకొని భూమిని ఆ పాతాళం నుంచి బయటికి తీస్తున్నారో, కరెక్ట్ గా అదే టైంలో వచ్చి హిరణ్యాక్షుడు అతన్ని ఒక సవాలు విసిరారనమాట. In a previous chapter, we have discussed in the incarnation of the Supreme Personality of Godhead as Varaha the boar. While Varaha with his tusks engaged in uplifting the submerged earth from the depths of the waters, his great demon Hiranyaksha met him and challenged him, calling him a beast. ఇంతకు ముందు మనం చూసాము, వరాహ రూపంలోని భగవంతుడు భూమిని ఉద్ధరిస్తూ, అప్పుడు కరెక్ట్ గా వచ్చి అతను ఒక రాక్షసి అని అన్నాడు, ఒక బీస్ట్ అని చెప్పాను, ఒక అడవి మృగము అన్నట్టుగా సంబోధించారు భగవంతుని. ఒక రాక్షసికి, రాక్షస ప్రవృత్తి కలిగిన వారికి, ఒక మానవుడికి అండ్ ఒక భక్తుడికి మధ్యన తేడా ఏంటి అని అంటే, ముఖ్యమైన డిఫరెన్స్, ఒక రాక్షసి ప్రవృత్తి కలిగిన వారు బయట బయట ఉండే స్వరూపాన్ని మాత్రమే గుర్తించగలరు. మానవుడు ఏంటి అని అంటే వారి సహజ స్వరూపాన్ని గుర్తించగలడు. కానీ ఒక భక్తుడు అనేవాడు అంతరంగికమైన వారి యొక్క భావాన్ని అర్థం చేసుకుంటారు. సో అందుకోసమనే హిరణ్యాక్షుడికి కనిపించేది కేవలం ఒక మృగం మాత్రమే కనిపించింది. ఎందుకు? అతను బయట శరీరాన్ని మాత్రమే చూస్తున్నాడు. అంత శరీరాన్ని చూడాలని అంటే వారికి అంతరంగ నేత్రాలు కావాలి, అది లేదు. అంతరంగ నేత్రాలు ఉంటే భగవంతుడు కూడా కనిపిస్తారు. అర్జునుడికి కూడా బాహ్య నేత్రాలతో కృష్ణుడు యొక్క విశ్వరూపాన్ని చూపించలేదు. కృష్ణుడు వాస్తవిక రూపాన్ని చూపించాలి అని అనుకున్నప్పుడు అతను దివ్యమైన నేత్రాలను ప్రసాదించారు అర్జునుడు. మరి ఆ నేత్రాలు ముందు ఉంటే గాని మనం భగవంతుడిని చూడలేము. భగవంతుడిని చూసే కంటే ముందు మనం భక్తుల్లాగా మనం ఉండగలిచాలి. భక్తులుగా ఉండగలిస్తేనే భగవంతుడు కనిపిస్తారు. సో హిరణ్యాక్షుడు యాక్చువల్గా చెప్పాలంటే జయా విజయాల రూపంలోని గొప్ప భక్తులు. కానీ వారు ఎప్పుడైతే అక్కడ వచ్చిన భక్తులను వారు సరిగ్గా ఐడెంటిఫై చేయలేకపోయారో, వారు ఎప్పుడైతే తెలుసుకోలేకపోయారో, వచ్చిన వారు ఒక సాధారణమైన బాలకులు కాదు, వచ్చిన వాళ్ళు చాలా గొప్ప భక్తులు అనే విషయాన్ని ఎప్పుడైతే తెలుసుకోలేకపోయారో, వారి నేత్రాల మీద ఒక పొర ఏర్పడినట్టే. మనకి మామూలుగా కూడా చూడండి, ఎవరికైతే కళ్ళల్లోని క్యాటరాక్ట్ అనేది ఒక పొర అనేది వస్తుందో, సో వారికి సర్జరీ చేయాలి. వాళ్ళప్పుడు హాస్పిటల్కి వెళ్ళాలి. హాస్పిటల్కి వెళ్తే గానీ వారికి కంటి నేత్రాల నుంచి ఆ క్యాటరాక్ట్ అనేది తీయలేరు. అది తీసిన తర్వాత బయటకు ఎప్పుడైతే వస్తారో హాస్పిటల్ నుంచి, వాళ్ళప్పుడు మళ్ళీ చాలా ఫిట్ అండ్ హెల్దీ ఉంటారు. కాబట్టి అదే రకంగా ఎప్పుడైతే భగవంతుడి లోకంలో నుండి వారు ఎప్పుడైతే ఆ నేత్రాలని వారు సరిగ్గా ఉపయోగించలేకపోయారో, వారొక భక్తులు. యాక్చువల్గా భగవంతుడి దగ్గర ఉండే వారందరూ కేవలం భక్తులే. వారు బాహ్యమైన రూపాన్ని చూడడం కాదు వారికి కావాల్సింది. భక్తులు అనే వారికి కంపల్సరీగా వారు కేవలం బాహ్యమైన రూపం మాత్రమే కాదు, సహజమైన రూపం కూడా కాదు, అంతరంగికంగా వారు ఏంటి అనేది తెలుసుకోగలిచే క్షమత వారిలో ఉండాలి. అప్పుడే వారు భక్తులు అవుతారు. ఎదుటి వారు ఏంటింతకి అనేది వారు తెలుసుకోగలిచినప్పుడే వారిలోని గొప్ప గుణం అనేది వచ్చినట్టు. అదర్వైజ్ బయట వారు మాత్రమే బాహ్యమైన రూపాన్ని మాత్రమే చూడగలుస్తున్నారు అని అంటే వారు భక్తులు కాలేరు. కాబట్టి భగవంతుడు వారికి ఒక అవకాశాన్ని ఇచ్చారు. సరే, మీరు బాహ్యమైన రూపాన్ని చూడాలనుకుంటున్నారు కదా జయ విజయాలకి, సరే వెళ్ళండి, మీ కోరిక ప్రకారంగానే మీరు వెళ్ళండి భూలోకానికి. ఎక్కడైతే అందరూ కూడా బాహ్యమైన రూపంలోనే వారు నివసిస్తూ ఉంటారు, బాహ్యమైన రూపాన్ని చూసి దాన్ని బట్టే వారు జడ్జిమెంట్ చేస్తూ ఉంటారు. కాబట్టి మీరు కూడా ఆలోకానికే వెళ్ళిపోండి అని.
కాబట్టి ఈ రూపానికి వచ్చి వారు హిరణ్యాక్షుడు రాక్షస రూపంలోని వరాహదేవుని యొక్క బాహ్యమైన రూపాన్ని మాత్రమే చూశారు. కాబట్టి ఇక్కడ భగవంతుణ్ణి అతను ఒక మృగంతోని కంపేర్ చేస్తున్నారనమాట. Varaha instructing demon Hiranyaksha met him and challenged him, calling him a beast. Demons cannot understand the incarnations of the Lord. They think that his incarnations as a fish or boar or tortoise are big beasts only. They misunderstand the body of the Supreme Personality of Godhead even in his human form, and they deride his descent. So భక్తులు అనేవారు భగవంతుణ్ణి సరిగ్గా గుర్తుపడతారు, పోలుస్తారు అతను భగవంతుడు అని. అండ్ భగవంతుడిది మనకి చెప్పేశారు కూడా, మూర్ఖులు మాత్రమే నన్ను తెలుసుకోలేరు అని. సో అవజానంతి మాం మూఢ మానుషీం తనుమాశ్రిత పరంభావం అజానంతో మమ భూత మహేశ్వరం. సో ఈ రకంగా నా శరీరాన్ని కేవలం ఒక మానవ రూపం చూసుకొని వారు నన్ని ఒక మానవుడే అని అనుకొని ఉంటున్నారు. సహజ రూపం అది, బాహ్య రూపం కూడా కాదు, సహజ రూపం అది. మానవులు మనిషిని చూసినప్పుడు సహజంగా వారు ఏదర్ మంచివారు లేక చెడ్డవారు లేక అట్లీస్ట్ ఒక మనిషి అన్నట్టుగా భావిస్తారు. కానీ వారు తెలుసుకోలేరు భగవంతుడు దేవాది దేవుడు అని. కాబట్టి ఈ రకంగా మానవుల్లోని కూడా చాలా చాలా లోపాలు ఉన్నాయి. కానీ ఆ మానవులు కాస్త భక్తులైపోతారు ఎప్పుడైతే వారు నిజమైన రూపాన్ని వారు తెలుసుకోగలుగుతారు. నిజమైన రూపం తెలుసుకోవాలంటే ఏం చేయాలి? వారి యొక్క నిజస్వరూపాన్ని తెలుసుకోవాలి. నిజస్వరూపం ఎలా తెలుస్తుంది? దాని శ్లోకం ఉన్నది ఒకటి. నిజస్వరూపం ఎలా తెలుస్తుంది ఎవరిదైనా? హరే కృష్ణ. వినిపిస్తుందా నా వాయిస్? వినిపిస్తుంది ప్రభుజీ. దానికి ఒక శ్లోకం ఉంది భగవద్గీతలోని. నిజమైన స్వరూపాన్ని తెలుసుకోవాలంటే మనిషిది ఎవరిదైనా సరే కూడా ఎలా తెలుస్తుంది? సర్వభూతాల్లో పరమాత్మని చూడాలి. సర్వభూతాలు ఎలాగ? దాని శ్లోకం ఏంటి? స్టార్టింగ్ ఈశ్వర సర్వభూతానం హృదయేర్జున తిష్టతి బ్రాహ్మ్యం సర్వభూతాని యంత్రారూఢాని మాయా. సో దానికే సంబంధించింది ఇంకా చాలా ఉన్నాయి శ్లోకాలు. ఎక్సలెంట్. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునీచైవ స్వపాకే చ పండిత సమదర్శిన. అన్నమాచార్యుల వారు మనకి పదే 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 అదే విషయాన్ని చెప్తున్నారు. మీరు భక్తులవ్వండి. ఎలా వాళ్ళు భక్తులు అంటే తందనానా ఆహి తందనానా పురే తందనానా భలా తందనానా భలా తందనా. సో మనకి చెప్తున్నారు మీరు ఫస్ట్ లేవండి. జీవ్ జాగో గౌరాచంద్ర బోలే. లేయండి, మీరు మేలుకోండి, తెలుసుకోండి. వీరందరూ కూడా మీ ముందుండే వారందరూ మానవులు కాదు. కొంతమంది మానవ రూపంలో ఉండే రాక్షసులు ఉన్నారు, కొంతమంది మానవ రూపంలో ఉండే మహాత్ములు ఉన్నారు. వారిని గుర్తుపట్టండి. శరీరం బట్టి వెళ్ళద్దు. అందరిలోని పరమాత్ముడు ఉన్నారు. అది ఎప్పుడు తెలుస్తుంది? విద్య వినయ సంపన్నే, రెండూ ఉండాలి. కానీ వినయం అనేది స్వతహాగా రాదు. సంస్కృతంలో ఒక శ్లోకం ఉన్నది, విద్యా దదాతి వినయం. విద్య వల్లనే వినయం అనేది వస్తుంది. నిజమైన విద్య అనేది ఏంటి అని అంటే భగవంతుడికి మనకి చేరువ చేస్తుంది. భగవద్గీత భాగవతం అనేది నిజమైన విద్య. మిగతావి ఏదైనా సరే ఇప్పుడు ఏదైతే భగవంతుడి దగ్గరికి మనం తీసుకెళ్లదో, భగవంతుడి గురించి మనకు తెలుసుకునేలాగా చేయదో అవంతా కూడా అవిద్యనే. సో ఆ విద్యని ఎప్పుడైతే తెలుసుకుంటామో అప్పుడు మనకి వినయం అనేది వస్తుంది. వినయము విద్య రెండూ ఉండేటప్పుడు మనం తెలుసుకుంటాం ప్రతి ఒక్కరిలోని భగవంతుడు ఉన్నారు. అండ్ ఆ దివ్య దృష్టి, దాన్నే దివ్య దృష్టి అని అంటారు. మామూలు దృష్టి అండ్ దివ్య దృష్టి. అండ్ దివ్య దృష్టి ఎప్పుడైతే వస్తుందో అప్పుడు మనం ప్రతి ఒక్కరిని వారి స్వరూపాన్ని మనం తెలుసుకోగలం.
జీవేర స్వరూప హోయ్ నిత్య కృష్ణాదాస్. సో మన స్వరూపం ఏంటి అనేది ముందు మనం తెలుసుకోవాలి. మన స్వరూపం తెలుసుకున్న తర్వాతే అథాతో బ్రహ్మ జిజ్ఞాస, అది తెలుసుకున్న తర్వాతే ఇతరుల స్వరూపాన్ని తెలుసుకోగలం. మన గురించి తెలుసుకొని, మనం ఈ శరీరం కాదు ఆత్మ అని తెలుసుకొని, నాట్ జస్ట్ ఇన్ ప్రిన్సిపల్ బట్ ఇన్ యాక్షన్ తెలుసుకొని, అండ్ ఎదుటి వాళ్ళు ఏంటి అనేది కూడా తెలుసుకోవాలి. ఎప్పుడైతే అవన్నీ తెలుసుకుంటామో అప్పుడు నిజమైన భక్తి అనేది వస్తుంది. In the Chaitanya Sampradaya, there is sometimes a demoniac misconception about the descent of Nityananda Prabhu. Nityananda Prabhu's body is spiritual, but demoniac person consider the body of the Supreme Personality to be material, just like ours. Avajananti mam mudha. Persons who have no intelligence deride the transcendental form of the Lord as material. So, కాబట్టి శరీరం అనేది మన శరీరం లాంటిదే కదా అని నిత్యానంద ప్రభుది కూడా శరీరం మనలాంటిదే అనుకొని వారందరూ కూడా అక్కడ మూర్ఖులు కొంతమంది ఏంటి అని అంటే ఒక మానవుడే వచ్చారు కదా మన మధ్యన అని అనుకుంటారు. కానీ వారి ఆచరణ, ఆల్రెడీ అర్జునుడు అడిగారు కృష్ణుడిని, ఎలా తెలుస్తుంది వారు భక్తిలో ఉన్నారు, వారు భక్తులు అనే విషయం ఎలా తెలుస్తుంది అని. సో దానికి కృష్ణుడు సమాధానం కూడా చెప్పారు. ఎవరైతే దేని పట్ల ఆసక్తి అనేది పెట్టుకోరో, ఎవరైతే దేని పట్ల వారికి ఒక సమ్మోహనం అనేది అయిపోరో వారు అన్నిటికీ సమానంగా ఉంటారు. సో అటువంటి వారు భక్తిలో ఉన్నట్టుగా వారిని ముని అని అంటారు. శ్లోకం ఎవరికైనా తెలుసా? నా శోచతి నా కాంక్షతి శుభాశుభ పరిత్యాగి భక్తిమాన్య సమే ప్రియ సమశత్రోచ మిత్రేట తథా మానవ మానయో శీతోష్ణ సుఖ దుఃఖేషు. ఆ 13 శ్లోకాలు భక్తి యోగంలో ఆ శ్లోకాలు. పర్ఫెక్ట్. సో ఇటువంటి వారందరినీ కూడా వారు భక్తులు అని చెప్పారు. అండ్ ముని దానికి కూడా ఆల్రెడీ చెప్పున్నారు. సుఖేషు అనుద్విగ్నమః దుఃఖేషు విగత స్పృహః వీతరాగ భయక్రోధ. దాని తర్వాత సితధీర్ ముని ఉచ్యతే. అటువంటి వారిని కరెక్ట్. సో అటువంటి వారిని స్థితప్రజ్ఞులు అని అంటారని. సో అటువంటి వారిని ముని అని అంటారు. అది కూడా ఎటువంటి ముని? స్థితప్రజ్ఞులైన ముని. సో ఆ రకంగా ఎవరైతే ఉంటారో, సో శీతోష్ణ సుఖ దుఃఖేషు, శీతాలు ఉష్ణము ఏ రకంగా అయితే శీతకాలం ఉష్ణకాలం ఎండాకాలం మనం కోరుకున్న దాని ప్రకారంగా రాదు, అదంతటికి అదే వస్తూ ఉంటుంది. దాన్ని తట్టుకుంటూ ఎవరైతే ఉండగలరో అటువంటి వారు నిజమైన భక్తులు అని చెప్పారు. మూడవ శ్లోకం. ఆహైనా మే అజ్ఞా మహి విముచ్యతనో రసౌకసాం విశ్వసృజేయ మర్పిత నస్వస్తి యాస్య నయా మమేక్షతః సురాధాంసాదితా సురాకృతే. Translation: The demon addressed the Lord, "O best of the demigods, dressed in the form of a boar, just hear me. This earth is entrusted to us, the inhabitants of the lower region, and you cannot take it from my presence and not be heard by me." ఇది గర్వం యొక్క పరాకాష్ఠ. Translation by Srila Prabhupada. Purport by Srila Prabhupada. Jai Srila Prabhupada. Sridhar Swami commenting on this verse states that although the demon wanted to deride the personality of Godhead in the form of a boar, actually he worshipped him in several words. So ఇక్కడ మదముతోని నిండిపోయి ఉన్న హిరణ్యాక్షుడు భగవంతుడిని తక్కువ చేసి మాట్లాడాలని అనుకున్నారు, అతన్ని అవమానించాలని అనుకున్నారు, అతనికి హెచ్చరించాలనుకుంటున్నారు, ఆయనకి తెలియజేయాలనుకుంటున్నారు. నాయనా, ఈ భూమి ఉన్నత శ్రేణి వారి కోసమని కాదు, నువ్వు ఉన్నత లోకాల నుంచి వచ్చినట్టు ఉన్నావు, నువ్వు భూమాతనే నువ్వు ఉద్ధరిస్తున్నావు అని అంటే నువ్వు దేవతాలోకం నుంచి వచ్చినట్టున్నావు,
కాబట్టి దేవతలకే ఉత్తముడు ఉన్నట్టున్నావు. కానీ ఒక విషయాన్ని గుర్తుపెట్టుకో, ఈ భూలోకం అనేది నీకోసం అని కాదు, మీరు ఎంజాయ్ చేసుకోండి పైలోకంలో. కానీ ఇది మాలాంటి అధమలోకంలో ఉండే వారి కోసం అనేసి భూలోకం పెట్టబడి ఉన్నది. సో మేము మా లోకానికి తెచ్చుకున్నాం. నువ్వు మళ్ళీ దాన్ని మీ లోకానికి పట్టుకెళ్ళిపోవాలనే ప్రయత్నం మాత్రం చేయొద్దు సుమా. అది కూడా అట్లీస్ట్ నేనుండేటప్పుడు చేయొద్దు. ఒకవేళ నేను ఉండేటప్పుడు ఆ పని చేసావు అని అంటే నాతో యుద్ధం చెయ్యక తప్పదు. నేనుంటుండగా నువ్వు దాన్ని నా దగ్గర నుంచి తీసుకొని వెళ్ళలేవు. తీసుకొని వెళ్ళాలనే ప్రయత్నం చేసినా సరే కూడా నా చేత ఇది ఒక యుద్ధం అనేది చేయవలసింది ఉంటుంది. ఆ యుద్ధంలోని అనవసరమైన నేను బల ప్రదర్శన చేయాల్సింది ఉంటుంది. బల ప్రదర్శన నేను ఎప్పుడైతే మొదలు పెడతానో అప్పుడు నీ శరీరానికి ఇబ్బందే కలుగుతుంది అని, అది కూడా ఎవరికి హెచ్చరిక భగవంతుడికి అతను ఇవ్వాలనుకుంటున్నారు. సో ఈ రకంగా అతను చాలా రకాలుగా భగవంతుణ్ణి తక్కువ చేసి మాట్లాడాలని ప్రయత్నిస్తున్నారు. కానీ ఇక్కడ శ్రీధర స్వామి చెప్పారు, వచ్చిన వారు కూడా హిరణ్యాక్షుడు అంటే ఎవరో ఆషామాషి వారు కాదు, వారు కూడా భగవంతుని యొక్క దాసులు. కాబట్టి వారు భగవంతుణ్ణి ఎన్ని రకాలుగా అవమానించే ఇది పదాలు వాడినా సరే కూడా దాన్ని మనం సూక్ష్మంగా ఒకవేళ గమనించినట్లయితే భగవంతుణ్ణి వారు చాలా చాలా ఉత్తమమైన పదాలతోని వారు కొలుస్తున్నారు. అందుకోసమే భగవంతుణ్ణి ఉత్తమ శ్లోక అని కూడా అంటారు. భక్తులు ఎప్పుడైతే భగవంతుని గురించి కీర్తనలు రాస్తారో, అందుకోసమే నేను పదే పదే చెప్తూ ఉంటాను, మీరు కీర్తన పాడకపోయినా పర్వాలేదు, జపం చేసుకోండి, హరే కృష్ణ మహామంత్రం జపం చేసుకోండి. కానీ ఒక ప్రామాణికమైన గురువుల ద్వారా లేకపోయిందా ఒక అద్భుతమైన భక్తుల ద్వారా రచింపబడిన కీర్తనలు కాకుండా ఏదైతే లోకమందరూ యాక్సెప్ట్ చేసిన గొప్ప భక్తులు, కవులు. కవి అని అంటే ఎవరు? పోయట్ కాదు కవి అంటే. కవి అంటే అన్నీ తెలిసిన వారు. సంస్కృతంలో మీనింగ్ చూడండి, కవి అని అంటే. కవి అంటే అన్నీ తెలిసిన వారు. అన్నీ తెలిసి ఎప్పుడైతే వారు కీర్తన లాగా రాస్తారో అప్పుడు వాళ్ళని కవి అంటారు. అంతేగాని ఏదో రైమింగ్ వచ్చేస్తుంది అని చెప్పని వాళ్ళు దాన్ని రాసేశారు అని అంటే వారిని కవి అనరు. సో ఈ రకంగా ఎవరైతే కవితలు రాస్తారో, కవితలు కూడా కాదు, భగవంతుని యొక్క స్తుతిలోని కీర్తనలు రాస్తారో ఆ కీర్తనలు మాత్రమే పాడండి. మీకు తెలిసిన లోకల్ గుడిలోని ఏదో వారు పాటలు కొన్ని పాడారు అని అంటే దానికి పాటలు అని అంటారు, కీర్తనలు కాదు. ఆ పాటల్లో ఒకవేళ భగవంతుడి నామం ఉన్నది అని అంటే దాన్నే మీరు కీర్తన అని మాత్రం దయచేసి అనుకోవద్దండి. ఎందుకు అని అంటే కవులు వాడేది భగవంతుని స్తుతి కోసమని ఉత్తమ శ్లోకాలు, అంటే వారి కోసమని చాయిసెస్ ఆఫ్ ది వర్డ్స్. భగవంతుడిని వర్ణించడం అనేది చాలా పెద్ద పని. అది దాన్ని మనం ఏది పడితే ఆ వ్యాఖ్యానాలతో భగవంతుని మనం కొలవలేము. ఏది రాని మురళి ఓదరా ఒకసారి, భగవంతుడు మన కోసం మురళి తయారు పట్టుకొని ఉన్నారా? మనం ఈ మాట చెప్పగానే, అది కూడా ఏకవచనంలో భగవంతుడిని పిలవగానే అతను సరే పిలిచారుగా, చెప్పారుగా వాయించమని, నేను వాయిస్తానని ఆయన వాయిచేస్తారా మన కోసమని? ఇవంతా కీర్తనలు కాదు. అది ఇవంతా కూడా చాలా అశ్లీలంగా భగవంతుణ్ణి మనం సంబోధించినట్టుగా అది. కాబట్టి కీర్తనలు రాకపోతే తెలియకపోతే పాడద్దండి దయచేసి. కానీ ఏదో ఒక సోకాల్డ్ మందిరాల్లోని ఏదో బాబాజీలు వాళ్ళేదో వాళ్ళ కోసమని రాసిన పాటల్ని కీర్తనల్లాగా మాత్రం దయచేసి అనుకోవద్దు. అవి కీర్తనలు కాదు, అవి అశ్లీలమైన పాటలు అవి. కాబట్టి దాన్ని మాత్రం దయచేసి పాడద్దండి. పాడాలనుకుంటే భగవంతుని కోసమని స్తుతిలో రాసినటివి అద్భుతమైన కీర్తనలు చాలా ఉన్నాయి. కీర్తనలు అన్నమాచార్యులు వారు పాడినటివి, వారంతా కూడా అవపోసన పట్టి భగవద్గీత భాగవతం లాంటి ఆ దివ్యమైన గ్రంథాలని అవపోసన పట్టి అన్ని తెలిసిన వారు. అందుకోసం కవులు వారు, భక్తులు కవులు. వారు దాని నుంచి మన భాషలోకి సరళమైన భాషలోని మనకి ఆ భగవద్గీతని శ్రీమద్ భాగవతాన్ని వారు అవపోసన పట్టి దాన్ని వారి కోసం ఒక కీర్తన లాగా రాశారు. సో వాటిని మనం పాడచ్చు. ఆది శంకరాచార్యులు వారు అటువంటి వారు తయారు చేసిన కీర్తనలు, వారు రచించినటి కీర్తనలు. భజ గోవిందం భజ గోవిందం గోవిందం భజ మూఢమతే సంప్రాప్తే సన్నిహితే కాలే నహి నహి రక్షసు దుఃఖంకరణే.
ఎంత అద్భుతంగా రచించారు. 3 సార్లు చెప్పారు మనకి. అండ్ ఇది ఏ శ్లోకం నుంచి వచ్చింది? ఇది భగవద్గీతలో నేహ విక్రమనాశోస్తి ప్రత్యవాయోన విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. సో అదే మనకి మన సింపుల్ లాంగ్వేజ్ లో చెప్తున్నారు. సంప్రాప్తే సన్నిహితే కాలే, ఎప్పుడైతే చావు సన్నిహితంగా దగ్గరగా వస్తూ ఉంటుందో అప్పుడు నహి నహి రక్షసి దుఃఖం కరనే, అప్పుడు ఆ దుఃఖము, ఆ ఇబ్బంది, ఆ కష్టము, ఆ త్రాహి త్రాహి అనే ఆ సమయం నుంచి మనల్ని కాపాడేదానికి ఒకే ఒక మంత్రం. ఏది? భజ గోవిందం భజ గోవిందం గోవిందం భజ మూఢమతే. అండ్ దాంట్లోనే ఇంకొక శ్లోకం కూడా ఇమిడి ఉన్నది. సో ఏదది? మమ మాయా దురస్యయ మాం ఏవయ ప్రపద్యంతే మాయాం ఏతాం తరాణితే. ఏంటి ఆ శ్లోకం? ఏంటి ఫస్ట్? దైవీ హేష గుణమయి. దైవీ హేష గుణమయి. దైవీ హేష గుణమయి. ఎక్సలెంట్. దైవీ హేష గుణమయి మమ మాయా దురస్య మాం ఏవయ ప్రపద్యంతే మాయాం ఏతాం తరాణితే. సో ఈ రకంగా ఈ లోకం నుంచి, భవసాగరం నుంచి మీరు దాటలేరు. శ్రీ రామదాసుల వారు పాడిన సంకీర్తన, నా తరమా భవ సాగర మీదను నలినదలే క్షణ రామ, ఏ తీరుగనను దయచూచెదవో యవంశోత్తమ రామ. సో ఈ రకంగా అతను కీర్తనలోని అన్ని శ్లోకాలని అతను వేసి వారు రచించారు. అలాంటి కీర్తనలను వదిలేసి మనం అనవసరమైన చెత్త పాటల్ని వాటిని కీర్తనలాగా భావించడం మానేద్దాం. సో ఇది మనకి తెలుస్తోంది. కాబట్టి చాయిసెస్ ఆఫ్ ది వర్డ్స్ అనేది భగవంతుని సంబోధించేటప్పుడు వాడాలి. అందుకోసం మనం ఏది పడితే అది మనం భగవంతుడిని కానీ లేక గురువుని కానీ మనం చెప్పకూడదు. ఫర్ ఇన్స్టెన్స్ శ్రీల ప్రభుపాదుల వారిని మనం సంబోధించాలి అని అంటే మనం హిస్ డివైన్ గ్రేస్ ఆ రకంగా సంబోధించాలి. లేదనంటే మనం అష్టోత్తర శత శ్రీమద్ హిస్ డివైన్ గ్రేస్ ఏసీ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాద్ అనే సంబోధించాలి. అండ్ శ్రీల జయపతాక్ మహారాజ్ని మనం సంబోధించాలని అంటే హిజ్ హోలీనెస్ జయపతాక్ మహారాజ్, ఆ రకంగా మనం సంబోధించాలి. అంతేగాని మనం ఇష్టం వచ్చినట్టుగా మనం వారిని పిలిచేదానికి లేదు. ఎందుకనంటే వారందరూ కూడా మహాత్ములు. వారంతా గోలోకం నుంచి వచ్చిన వారు, మన లోకం వారు కారు వారు. కాబట్టి ఇక్కడ కూడా శ్రీధర స్వామి చెప్పేది ఏంటి అని అంటే వారు ఉత్తమమైన పదాలని ఎంపిక చేసుకున్నారు. అది చూసేదానికి మానవులకి, మామూలుగా వారికి అందరికీ కూడా భగవంతుడిని వారు ఆరా తీస్తున్నారు అన్నట్టుగా అనిపిస్తుంది. కానీ యాక్చువల్గా చెప్పాలని అంటే వారు భగవంతుణ్ణి ఆరాధిస్తున్నారు అక్కడ. సో ఫర్ ఎగ్జాంపుల్ he addressed him as vanagocharaha, which means one who is a resident of forest. సో వనగోచరహ అంటే మామూలుగా వనంలో గోచరిచ్చేవారు, అనగా వనంలో గోచరిచ్చేది ఎవరు? మృగాలే. సో బట్ అనదర్ మీనింగ్ ఆఫ్ వనగోచర ఈస్ వన్ హూ లైస్ ఇన్ ది వాటర్. కానీ వనగోచరాహ అంటే ఇంకొక అర్థం కూడా ఉంది, ఎవరైతే నీళ్ల మీద శయనిస్తారో అని. నీళ్ల మీద శయనిచ్చేది ఎవరు శయనించగలరు? మానవ మాత్రం వల్ల అవుతుందా? కేవలం ఆ విష్ణు వల్ల మాత్రమే అవుతుంది. సో క్షీర సముద్రం మీద అతను నిద్రిస్తూ ఉంటారు. కాబట్టి ఆ విష్ణువుని కూడా ఆరాధిస్తూ మనకి లోకంలో ఉండే వాళ్ళందరికీ ఏంటి అని అంటే ఆరాధిస్తున్నట్టు అనిపిస్తుంది, కానీ యాక్చువల్గా ఆరాధిస్తున్నారు అతను. విష్ణు లైస్ ఆన్ ది వాటర్. సో ది సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ హెడ్ కెన్ బి ప్రాపర్లీ అడ్రస్డ్ ఇన్ దిస్ వే. కాబట్టి ఆ దేవాది దేవుణ్ణి సరిగ్గానే సంబోధిస్తున్నారు ఆయన. ది డిమోన్ ఆల్సో అడ్రస్డ్ హిమ్ యాజ్ మృగా. చూడండి, అందుకోసమనే శ్రీమద్ భాగవతం అమల పురాణం, స్పాట్లెస్ పురాణం. సో అతన్ని మృగా అని కూడా సంబోధించారు, ఇండికేటింగ్ అన్ఇంటెన్షనల్లీ దట్ ది సుప్రీం పర్సనాలిటీ ఈస్ sought after by great sages.
saintly persons and transcendentalists. సో మృగా అంటే అడవి జంతువు అని కూడా, కానీ అట్ ది సేమ్ టైం వారిని చేరుకోవడం చాలా కష్టము అని. సో unintentionally that the supreme personality is sought after by great sages, saintly persons and transcendentalists. అతి త్వరగా లేక అంత సులభంగా ఎవరైతే చేతికి చిక్కరో వారిని కూడా మృగా అంటారు. సో ఇక్కడ గొప్ప గొప్ప ఋషులు, మునులు, లేకపోయినా వేదాంతులు వారందరూ కూడా ప్రయత్నిస్తున్నా సరే కూడా భగవంతుణ్ణి వారు తెలుసుకోలేకపోతున్నారు. దీని గురించి మనకి దీంట్లో కూడా బ్రహ్మ సంహితలో కూడా ఒక శ్లోకం ఉంది. ఎవరికి తెలుసు? కొన్ని వందల సంవత్సరాలు ఎవరైతే తపస్సు చేసినా సరే కూడా వారికి భగవంతుడు తెలుసుకోలేరు. వారు భగవంతుని యొక్క పాదాలు మాత్రమే కనిపించగలవు వారికి, అది కూడా టిప్ ఆఫ్ ది టోస్ మాత్రమే కనిపిస్తాయి. తెలిసి ఉండాలి. హరే కృష్ణ. వాయో రథాపి మనస నిపుంగవానాం సోప్యస్య గోవిందమాది పురుషం సమహం భజామి. సో ఇనిషియేషన్ కావాలంటే ఇవన్నీ తెలుసుకోవాలి. సో ఈ రకంగా ఎంతో మంది ప్రయత్నించినా సరే కూడా వారు మామూలు వారు కూడా కాదు. వేదాంతులు, ఋషులు, మునులు వారందరూ కూడా తెలుసుకోవాలన్నా తెలుసుకోలేకపోయే ఆ భగవంతుడు ఆ మృగాహ. కానీ ఆరా తీస్తున్నారు అనుకున్న వాళ్ళు మృగ అంటే అడవి జంతువు అని అనుకుంటారు. కానీ ఆరాధిస్తున్నారు అని అనుకునేవారు భక్తులు మాత్రమే వారికి అర్థమవుతుంది అతను భగవంతుడిని ఆరాధిస్తున్నారు, భగవంతుడిని కొలుస్తున్నారు. ఏ రకంగా అని అంటే మృగాహ అని అంటే స్వామి మీరు ఎంతో మంది ప్రయత్నిస్తున్నా సరే కూడా మీరు అంతు చిక్కటం లేదు అని. He also addressed him as Ajna. Sridhar Swami says Jna means knowledge, and there is no knowledge which is unknown to the supreme personality of Godhead. Ajna అంటే జ్ఞానం లేనివారు. కానీ ఇక్కడ అజ్ఞా అంటే జ్ఞానం, అజ్ఞ అంటే తెలుసుకోవాల్సింది ఏదీ లేదు. జ్ఞానం లేదు, జ్ఞానం తెలుసుకోవాల్సినది ఇంకేదీ లేదు. వాటన్నిటి మధ్యన చాలా తేడా ఉంది. అజ్ఞ అంటే తెలివి లేనివారు, తెలివి తక్కువ వారు, జ్ఞానము లేనివారు అనేసని కూడా అనుకోవచ్చు. ఇంకొక రకంగా ఏంటి అని అంటే అజ్ఞ అంటే తెలుసుకోవలసిన జ్ఞానం ఇంకేది కూడా లేదు. సో అతనికి ఇంకా తెలుసుకోవాల్సిన జ్ఞాన సాగరం ఆయన జ్ఞాన భండారం. లోకం అందరికీ ఆయన జ్ఞానాన్ని పంచుతున్నారు భగవద్గీత రూపంలోని. ఆయనకి ఇంకా తెలుసుకోవాల్సింది ఏముంటుంది? సో ఆ రకంగా అజ్ఞ అని కూడా చెప్పారు. అండ్ అంతేకాదు knowledge which is unknown to the supreme personality of Godhead. Indirectly, therefore, the demon said that Vishnu knows everything. కాబట్టి అక్కడ ఎంత అద్భుతమైన దానికి వ్యాఖ్యానం ఇచ్చారు చూడండి శ్రీధర స్వామి. సో ఈ రకంగా ఒక భక్తుడి గురించి ఒక భక్తుడే తెలుసుకోగలరు. బాహ్యంగా మనకు కనిపించేది కూడా హిరణ్యాక్షుడు ఒక రాక్షస రూపాన్ని తీసుకున్నారని, కానీ భక్తులకు తెలుసు ఆయన ఒక రాక్షసి మాత్రమే కాదు, ఆయన ఒక భక్తుడు కూడా. భక్తుడే రాక్షస రూపంలో వచ్చేది. ఎంత భక్తుడు రాక్షస రూపంలో వచ్చినా సరే కూడా భగవంతుడి నుంచి వేరైపోతారా? ఇప్పుడు తండ్రి కొడుకు ఇద్దరు కూడా ఒక నాటకీయ రూపాంతరం నాటకం చేస్తున్నారు. ఎంతైనా కొడుకుకి తెలుసు అతని తండ్రి గారు అని. అక్కడ తండ్రి ఒక విలను, కొడుకు ఒక హీరో రూపం వేస్తున్నారు. తండ్రి ఒకవేళ రావణాసురుడు, కొడుకు రాముడు వేషం వేస్తున్నారంటే ఆయన వేషం వేస్తున్నారు కదా అనేసని తండ్రిని కాలుతో కొట్టేది అవంతా చేయరు. అఫ్కోర్స్ రామాయణంలోని ఎక్కడ కూడా అలాంటి ఇది లేదు, సంబోధన లేదు. కాకపోతే ఎంతైనా సరే కూడా ఆ కొడుకు తెలుసుంటుంది అతను నా తండ్రి గారు, కాబట్టి ఎంత అతన్ని నేను శిక్షించాలనేసని నేను ఈ నాటకీయ రూపాంతరంలోని చేసి చూపించినా సరే కూడా
నా యొక్క ఈ యాక్షన్స్ నా తండ్రి గారికి ఇబ్బంది కలిగించకూడదు అన్నట్టుగా కొద్దిగా జాగ్రత్తగా చూసుకొని మరి అతను చేస్తారు. అదే రకంగా ఇక్కడ వచ్చిన వారు హిరణ్యాక్షుడు ఒక శరీరం అనేది మృగం శరీరం అయినప్పటికీ కూడా అతను లోపల ఎవరు అని అంటే ఒక గొప్ప భక్తుడు. కాబట్టి ఈ రకంగా భగవంతుడిని అతను చాలా చాలా కేర్ఫుల్ గా అతను పదాల ఎంపిక కూడా అటువంటి పదాలు చేసుకున్నారు. బాహ్యంగా చూసే వాళ్ళకి బాహ్యంగా అర్థం అవుతుంది, అంతరంగికంగా చూసే వారికి అంతరంగంగా అర్థం అవుతుంది. చూడండి, దీన్ని బట్టి భగవంతుడే కాదు భక్తుడు కూడా అంత తెలివి ఉన్నవారు. భగవంతుడు ఆల్రెడీ భగవద్గీతలో చెప్పేశారు, ఎవరికి ఎంత మేరాన నన్ను కొలుస్తారో నేను వారికి అంత మేరానే నేను భక్తి చూపించగలనని. కానీ ఇక్కడ తెలిసిపోతుంది భగవంతుడు భక్తులు కూడా వారిని మనం ఎంత మేరాన అర్థం చేసుకుంటామో వారు కూడా మనకు అంతే మేరాన అనుగ్రహాన్ని ఇస్తారు. సో కాబట్టి ఇక్కడ చెప్తున్నారు, indirectly therefore the demon said that Vishnu knows everything. The demon addressed him as Suradhama. Sura means the demigods and Adhama means lord of all there is. He is the lord of all the demigods. Suradhama అంటే యాక్చువల్ గా అనుకునే వాళ్ళు సుర అంటే దేవతల్లోకి అధముడు అన్నట్టుగా ఇక్కడ సంబోధిస్తున్నారు, అతను అవమానిస్తున్నారు అని. కానీ యాక్చువల్ గా అధమ అంటే అక్కడ అధికారి అని కూడా. సో దేవతలందరికీ కూడా అధికారి, దేవతలకే రారాజు ఇతను అన్నట్టుగా ఇతను సంబోధిస్తున్నారు. He is the lord of all the demigods, therefore he is the best of the demigods or God, దేవాది దేవుడు అని సంబోధిస్తున్నారు. When the demons use the phrase in my presence, the implied meaning was, in spite of my presence you are completely able to take away the earth. సో నేనుంటుండగా నువ్వు ఆ భూమిని తీసుకెళ్ళగలవా అని ఇక్కడ చెప్తున్నారు. సో అంటే దాని అర్థం ఏంటి అని అంటే, అజ్ఞానులకు అర్థమయ్యేది అంటే నీకు అన్ని గుండెల నేనుంటుండగా భూమినే తీసుకెళ్ళిపోతావా అని హెచ్చరిస్తున్నట్టుగా. కానీ భగవద్భక్తులకి ఏమని అర్థమవుతుంది అని అంటే అంతరికంగకమైన ఆ వ్యాఖ్యానం అర్థమవుతుంది. ఏంటి అని అంటే, నేనుంటుండగా కేవలం మీరే తీసుకెళ్ళగలరు అని. అంటే ఇంత శక్తివంతుణ్ణి నేను, కానీ నా ముందు ఆ భూమిని ఎవరైనా తీసుకెళ్ళగలరు అని అంటే అది కేవలం మీరే అవ్వగలరు, మీరు తప్పించి ఇంకెవ్వరూ కాలేరు. నా స్వస్తి యాస్యాసి అంటే, unless you kindly take this earth from our custody, there can be no good fortune for us. స్వామి మీరే పట్టుకెళ్ళాలి, మీరే పట్టుకెళ్ళగలరు కూడా, మీరు కాకుండా ఇంకెవరు పట్టుకెళ్ళలేరు. అండ్ అది మీరు చేయకపోతే మమ్మల్ని ఉద్ధరింపగలిచేవారు ఇంకెవరూ లేరు. కాబట్టి దయచేసి దీన్ని మీరే పట్టుకెళ్ళిపోండి అని అక్కడ యాక్చువల్ గా భావం అతనిది ఇదనమాట. మీరు మాత్రమే పట్టుకెళ్ళగలరు అని చెప్పనేది అతని ఒరిజినల్ భావం. సో ఇక్కడతోని మనం విరామం తీసుకుందాం. 4వ శ్లోకం రేపు చూద్దాం. వంశకల్పతరుభ్యశ్చ కృపాసింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ వృందకి జయ హో. నామాచార్య శ్రీ హరిదాస్ ఠాకూర్ కి జయ హో. ఓకే, బృందా మాతాజీ మీకు హోస్ట్ ఇస్తున్నాను. హరే కృష్ణ ప్రభు, ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ, ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. బృందా మాతాజీ కొంచెం హోస్ట్ లైవ్ షాప్ చేయడం మాతాజీ, ఆరోగ్యం బాగా కుదుట పడిందని అనుకుంటున్నాను. హరే కృష్ణ మాతాజీ, ప్రభుజీ అందరికి ప్రణామాలు. కృష్ణ మాతాజీ, హరే కృష్ణ ప్రభుజీ, అందరికి నమస్కారం. హరే కృష్ణ మాతాజీ. మాతాజీ అది నాకు